เมื่อให้ทานต้องระมัดระวัง อย่าไปกระทบผู้ใดทั้งสิ้น แม้กระทั่งตัวเอง แล้วต้องให้ตามกำลัง เพื่อให้เจ้าของบ่เสียดาย แล้วกะอย่าไปประพฤติเรื่องของการลัก การขโมย เด็ดขาด บ่ซั้นแล้วมีเท่าใดก็บ่เหลือ มีเท่าใดก็บ่ยัง บ่แน่ คันศีลบ่ดีก็ไปบ่ได้ พรหมกายิกาบ่ต้องสิ้นสังโยชน์ แต่คันอนาคามีเนี่ยสิ้นสังโยชน์ ก็ขึ้นอยู่กับว่ากำลังเฮาสิมีแค่ใด เพราะตราบใดเฮาให้ทานอย่างเดียว เฮาบ่รักษาศีล บ่ประพฤติกุศลกรรมบถ แต่ไปประพฤติตรงกันข้าม คือประพฤติอกุศลกรรมบถ พุทธองค์บอกเลยว่าพวกนี้สิไปอบาย ไปทุคติ หรือคันไปเกิดก็ไปเกิดเป็นสัตว์เดรัจฉาน บ่พอใดให้ทานอย่างเดียว เพิ่นถึงกล่าวถึงว่าให้ทานเป็นเครื่องประดับจิต เป็นบริขารของจิต เพื่ออบรมจิตให้ไม่มีเวร ไม่มีความเบียดเบียน มันมีพระสูตรหนึ่งอธิบายเรื่องนี้ว่า บริขารจิตคืออิหยัง คือฝึกจิตให้เจ้าของบ่มีเวร บ่มีความเบียดเบียน มันถึงได้อนาคามีไง มีพระสูตรหนึ่งพอดีจำบ่ได้ ว่ามันมาจากเล่มใด มีการกล่าวถึงเรื่องของจาคะ ที่นับเป็นการให้แบบเป็นเครื่องประดับจิต เป็นบริขารจิต คือให้แบบชนิดที่ว่า เพื่ออบรมจิตใจเจ้าของให้เกิดความบ่มีเวร ให้เกิดความบ่เบียดเบียน นี่ มันบ่ง่ายใด การให้ทานเป็นเครื่องประดับจิต เป็นบริขารจิต เห็นบ่ ซุมื้อเฮาให้ทานบ่ได้มุ่งหวังแนวนี้ใด บ่ง่ายแล้ว เพราะฉะนั้นอานิสงส์ถึงสิได้อนาคามีบ่ เอา แต่ว่าเวลาเพิ่นไปได้ในระดับนี้ เพิ่นเป็นพรหมกายิกา เพิ่นเป็นอริยบุคคล อ๋อ คันได้อนาคามีแล้วเนี่ย ก็บ่ต้องกลับมาเลยแล้ว อ๋อ ผมหมายว่าบ่ใช่พรหมกายิกา บ่ คันเป็นข้อนี้นะ ให้ทานเป็นเครื่องประดับจิต เป็นบริขารจิต อนาคามีพู้น ไปอยู่กับพวกเทวดาสุทธาวาสพู้น แต่จาคะ แต่ว่าตัวจาคะไปเป็นภพของมัน ตัวจาคะและกำลังของการจาคะเนาะ บ่ อ๋อ ไอ้จาคะสัมปทาเป็นเครื่องประดับจิต เป็นบริขารจิต ที่บอกว่าเป็นพรหมกายิกา แล้วเธอก็เป็นผู้ไม่กลับมา คือไม่กลับมาสู่ความเป็นอย่างนี้ เอาถึงตัวนี้แม่นบ่ แต่ว่าเป็นพรหมกายิกานั่นนี่เป็นอริยบุคคล เป็นแล้ว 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 เป็นแล้วเนาะ เพราะว่าสาวกของพระผู้มีพระภาคจะปรินิพพานในภพนั้นใด จั่งเช่น เปรียบเทียบกันจั่งซี้ ผู้หนึ่งเป็นปุถุชนผู้บ่ได้ฟังธรรม อีกผู้หนึ่ง ผู้ที่สองเป็นสาวกของพระอริยะผู้ได้ฟังธรรม เฮ็ดสมาธิได้ฌานที่หนึ่งคือกัน เสียชีวิตคาฌานที่หนึ่งคือกัน ไปเกิดอยู่พรหมกายิกาคือกันใด ข้อแตกต่างคือหยัง ปุถุชนผู้บ่ได้ฟังธรรม เมื่อหมดอายุขัยจากพรหมกายิกา ก็ต้องกลับมาเกิดใหม่ แต่คันเป็นสาวกของพระอริยะผู้ได้ยินได้ฟังธรรม จะปรินิพพานในภพนั้น ซึ่งการปรินิพพานในภพนั้น ศัพท์บาลีคือหยัง อนาคามี ผู้บ่กลับมา คือกันนะ นั่นหมายความว่าไอ้ตัวนั้นน่ะ พอดีอาตมาจำผิดเองล่ะ คือคันให้ทานเป็นเครื่องประดับจิต เป็นบริขารจิต ได้เกิดเป็นพรหมหลังจากตายไปแล้วก็เป็นผู้บ่กลับมา ก็คืออาจสิเป็นในลักษณะนี้ว่า ปรินิพพานในภพพรหมกายิกาเลยก็เป็นได้ เพราะมันมีพระสูตรที่ปรินิพพานในพรหมกายิกามันมี บ่จำเป็นต้องไปต่อ บอกแบบพวกอาภัสสราเนี่ย คือกัน เอหาภละ พวกนี้ทำฌานได้บ่ ทำฌานที่สอง บ่จำเป็นต้องได้อริยบุคคล แต่เป็นสาวกของพระอริยะผู้ได้ยินได้ฟังธรรม แต่ว่ามีบ่เลย อริยบุคคลกับปุถุชน ในสองภพนี่แม่นบ่ อยู่ในสี่ชั้น พรหมกายิกา อาภัสสรา สุคติ เอหาภละ อันนี้อาตมาพิจารณาเองใด มันมีพระสูตรหนึ่งที่พระพุทธเจ้ากล่าวถึงว่า สิ้นสังโยชน์สาม แล้วได้สมาธิ เมื่อตายในสมาธิ สิไปเกิดเป็นเทวดาพวกสุทธาวาส สิ้นสังโยชน์ห้าเลย นั่นหมายความว่าคันเขาเป็นอริยบุคคลอยู่แล้ว แล้วได้สมาธิ ไปเกิดชั้นพรหมกายิกา อาภัสสรา สุภกิณหะ เวหาภละ พวกนี้บ่น่าสิได้ไป เพราะหยัง ได้อริยบุคคล คันได้สมาธิปุ๊บ มันสิ้นสังโยชน์ห้าแล้ว มันไป ไปเลย ดังนั้นวิธีการที่สิเฮ็ดให้เจ้าของไปได้ไวคือหยัง คันได้อริยบุคคลขั้นต้นแล้ว พยายามเจริญสมาธิให้หลาย เพราะสุดท้ายไปกองอยู่สุทธาวาสนะ นี่คือความต่าง นั่นหมายความว่าผู้ที่เกิดเป็นพรหมกายิกา จนกระทั่งถึงเวหัปผละเนี่ย โอกาสที่สิเป็นอริยบุคคล อันนี้อาตมาคิดเองว่าน่าสิน้อย เพราะหยัง เพราะว่าคันเป็นอริยบุคคลแล้วจะได้สมาธิมาเกินหม่องนี้ไง มันเป็นไปบ่ได้ เพราะได้สมาธิและเป็นอริยบุคคลขั้นต้น พุ้นสุทธาวาส นึกออกแม่นบ่ พวกอยู่นี่ก็พ้อแค่ในพระสูตรที่บอกว่า สาวกของพระอริยะผู้ใดฟัง เมื่อเจริญฌานที่ 1 2 3 4 เท่านั้น ยังบ่แม่นอริยบุคคลใด ทำฌานได้และเป็นผู้เคยได้ยินได้ฟังธรรม ถึงสิปรินิพพานในภพนี้ อีกอันหนึ่งคือพรหมวิหารสี่ ก็สิปรินิพพานในภพนี้ ไปเบิ่งรายละเอียดในหนังสือภพภูมิ สิมีอยู่ในเรื่องของภพเทวดา ช่วงท้ายๆ เลยอะ สิเห็นได้ว่าผู้มาเกิดในชั้นพวกเนี้ย ส่วนใหญ่สิเป็นที่บ่ได้เป็นอริยบุคคล และมันมีพระสูตรหนึ่ง จำบ่ได้ว่าอยู่ในหนังสือเล่มใด พุทธองค์เพิ่นบอกเลยว่าคันได้สิ้นสังโยชน์สาม และได้สมาธิ เจ้าสิไปอยู่สุทธาวาส เพราะสิ้นสังโยชน์ห้า นี่คือความต่างเด้